আজকে আমি ভাবলাম যে একটা উৎপাটাং একটা কিছু করা যাক, মানে কেমন একটা মনের ভেতরে কেমন একটা হচ্ছিল যে কিছু অন্যরকম করলে ভালো হয়। তো গেসিং কালার চ্যালেঞ্জ একটা মানে চলছে খুব, ওই যেটা বলবে যে ব্লু না গ্রিন সেটা আমরা গেস করব, তারপরে যেটা হবে সেটার রেজাল্ট। তো আমার ওগুলো দেখে না ভীষণ মনে হচ্ছিল যে এইটা দিয়ে যদি কোনো রকম আই লুক ক্রিয়েট করা যায়। তো আমি সেরকম একটা ভিডিও বেছেছি এবং সেখান থেকে আমি এই আই লুকটা অ্যাচিভ করেছি। যদি দেখতে চাও আমি কিভাবে এই আই লুকটা অ্যাচিভ করলাম আর কেমন হলো ভিডিওটা, তাহলে প্রথম থেকে শেষ অবধি পুরোটা দেখবে। তো চলো, উইদাউট ওয়েস্টিং টাইম, লেটস গেট স্টার্টেড। আমি ইন্ট্রো দিয়ে দিয়েছি, এই নিয়ে আর বেশি কিছু বলবো না। তো আমার ভীষণ ইচ্ছা ছিল যে কিছু উৎপাটাং কিছু করা যাক। তো আমার কাছে রয়েছে ভিডিওটা, তো আমি দেখব যে কালারটা আমি বলবো। ধরে নাও দুটো কালার আছে, একটা আছে রেড, একটা আছে ব্ল্যাক, কোনটা গেস করতে হবে। তো আমি হয়তো বললাম ব্ল্যাক, বাট এসছে রেড, তো আমি কিন্তু রেড আইশ্যাডোই অ্যাপ্লাই করব। তো চলো শুরু করি। মোটামুটি আইশ্যাডোর জন্য সবকটা প্যালেটই নিয়ে বসেছি, ছোটখাটো গুলো। যদি কোনো কালার এমন বেরোয় যে এর মধ্যে নেই, তাহলে আমি কি করবো জানি না। লেটস গেট Speed round. Black or blue? Black or blue? Okay. কি বলবো, আমি কনফিউজড। ব্ল্যাক বললেও সমস্যা, ব্লু বললেও সমস্যা, বাট ব্লু আমার ড্রেসের সাথে আছে, তো ব্লু। দেখা যাক কি বেরোয়। ব্ল্যাক, চলো ব্ল্যাক আইশ্যাডো প্লেস করা যাক। বাট আমার মনে হয় না এগুলোর মধ্যে কোনোটাতেই ব্ল্যাক আছে। যাই নিয়ে আসি। তো আমি রিভার্সাল প্যালেটটা ইউজ করব। এখান থেকে আমি ব্ল্যাক শেডটা নেব। এটা প্রথমে ব্ল্যাক, কি করবো কে জানে, দেখা যাক, যেন কিছু ভালোই হয়। আমি জানি না আমি কি করবো, বাট এটা বেশ ফান হতে চলেছে। দেখতে লাগে যেন এটাকে ঠিক করতে পারি, এরকম কালার আসে। প্রে করো। হ্যাঁ, Purple or pink? পিঙ্ক। পিঙ্ক, পিঙ্ক এসছে, পিঙ্ক। আমার কাছে এসএফআর কালারের পিঙ্ক আইশ্যাডো প্যালেট আছে। ও মাই গড, আই এম সো হ্যাপি। আমি এই পিঙ্ক শেডটা পিক করছি and black এর সাথে মার্জ করব। ওটাতে অ্যাকচুয়ালি কটা ভিডিও, মানে কটা আছে, দেখা গেল অনেকগুলো কালার। কোথায় অ্যাপ্লাই করব, আই রিয়েলি ডোন্ট নো। জানি না, তোমরা কিন্তু দেখে কেউ পালিয়ে যাও না। আমি ব্ল্যাকের ডেনসিটিটা হালকা করে একটু বাড়াবো। কিছু একটা হয়েছে, চলো নেক্সট দেখা যাক। Green or orange? Because I
I have also green eyeshadow palette. My favorite one. আমি যে ব্রাশটাতে ব্ল্যাক আইশ্যাডোটা পিক করেছিলাম সেইটাতেই এই গ্রিনটা ভেরি গুড। আলটিমেটলি যদি দেখা যায় যে এই আই মেকআপটা আমার করা সবথেকে সুন্দর আই, তখন আমি আবার এরকম দেখবো। Next one. White or blue? White or blue? White or blue? White. Yeah! Oh my god! Oh my god! Thank god, thank god. Okay, আমি রিভার্সাল প্যালেট থেকে এই হোয়াইটিশ শেডটা নিচ্ছি আমার আইব্রোটা হাইলাইট করার জন্য। দেখা যাক কি আর দুটো বল আছে। থ্যাংক গড। Blue or purple? Blue or blue? Purple, purple. Okay, তো ব্লু আমি রিভার্সাল প্যালেট থেকে এই ব্লুটা নিচ্ছি বিকজ এটাই আছে এখন আমার কাছে, আমি আর উঠতে পারছি না। দিস ইজ অলসো বিউটিফুল ব্লু কালার। আমি এর আগে এটা কখনো ইউজ করি, আমি এটা লোয়ার ল্যাশ লাইনে ইউজ করি। অনেক অনেক ভিডিও করতে হচ্ছে কারণ সামনে আমার কাকার মেয়ের বিয়ে, তো বিয়ে বাড়ি গেলে তো আর ভিডিও করা যাবে না, তাই আগে থেকে করে রাখছি। আজকে 4টে শুট করতে হবে, 4টে, বাট আমি খুব এনজয় করি। নট ব্যাড। গ্রিনটার সাথে ব্লুটা বেশ কমপ্লিমেন্ট করছে আর ব্লুটা বেশ সুন্দর। তো আর লাস্ট একটাই রয়েছে, দেখা যাক কি সেটা। Red or yellow? Red or yellow? কি দরকার আমি একটু দেখি। Yellow. Yellow, I want yellow. Red. Fine. Okay, আমি এই প্যালেটটা থেকে এই শেডটা পিক করছি। এই শেডটা। এটা করব না এটা করব। ওকে, তো ওখানে যে কালারটা দেখাচ্ছে সেটার সাথে এটা বেশ একটু মিল আছে, তো আমি এই কালারটাই অ্যাপ্লাই করছি। ফ্ল্যাট শেডের ব্রাশে করছি, কোথায় লাগাবো আমি জানি না। লোয়ার ল্যাশ লাইনটা স্মাচ করছি বিকজ ওপরে পিঙ্ক আছে, তো পিঙ্কের সাথে বেশ একটু ভালো লাগে। তো মাস্কারা লাগিয়ে নিই। ওয়াটার লাইনে আমি এই ব্লু হেভেনের ব্লু কাজলটা একটু ইউজ করছি, তাহলে খুব ফাঁকা ফাঁকা লাগছে।
জুয়েলারি হেয়ার করে প্যাক করছি। তো এই ছিল আজকের ভিডিও, আশা করি তোমাদের ভালো লেগেছে। ভালো লাগলে একটা লাইক করে দিও, আর চ্যানেলে নতুন হলে সাবস্ক্রাইব করে ছোট বেল আইকনটা প্রেস করে অল করে দিও, যাতে আমার নতুন যত ভিডিও আসবে সবকিছুর নোটিফিকেশন যেন তুমি পেতে পারো। আর যদি ভিডিওটা হেল্পফুল হয় তাহলে কমেন্ট করে জানিও, শেয়ার করে দিও বন্ধুদের সাথে যদি ভালো লাগে। তো আজকের জন্য এইটুকুই, দেখা হবে নেক্সট ভিডিওতে। ভালো থেকো, সুস্থ থেকো, হাসতে থেকো, আমাকে সাপোর্ট করতে থেকো, আমার পাশে থেকো। বাই বাই, লাভ ইউ অল।